นะ อุตตะมัง ปะชัง อาราธะนัง กะโรมะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พรหมัญจะรี สุขัง เสติ สะทะโม ดูกราสัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า จุ่งปากั๋นตั้งโสตาปสาทหูดับฟังยังราชธรรมดวงนี้ ดังจักกล่าวจีเตสนา ไปไปนานี้เตอ พุทโธ โลกนาโถ อันว่าพระพุทธเจ้า ต๋นล้ำเลิศก็ลงมาถือเอาก๋ำเนิดในอโลกา ปรากฏในอลังกาละเมืองใหญ่นั้น จื้อได้ว่ากัมพีลวัตถุนคร ส่วนต๋นผู้ต๋นป้อแห่งเจ้าจื้อสีสุโธทนะกษัตรา แม่มารดาจื้อว่าสรีมหามายา ในเมื่อหน่อโพธาต๋นผาเสริฐเสด็จจากห้องเลิศดุสิตา เมื่อปีลังกาเมืองเฮาก็เสด็จออกจากท้องแม่มารดา เดือนอาสาฬหาจมจื้น วันขึ้น 15 ค่ำ ทำบ่ได้วันพระ ลำดับมาบอกข้าเจ้าโพธิราชผิวผ่อง มีลักษณะถูกต้องปอตา ส่วนสรีมหามายาต๋นแม่ 7 วันก็มาแผ่มาเติง นางบุญเรืองต๋นแม่ก็เถิงแก่มรณะไป ส่วนวัวไข่กุมารน้อยต๋นยอดซอยผิวใสก็จ๋ำเริญใหญ่ขึ้นมา จึงได้จื้อว่าสิทธัตถะกุมาร นามัยยะก๋านขึ้นใหญ่ อายุเจ้าได้ 16 ปี๋ ก็เฮียนศิลปะคุณดี ใค่ไต่อาเพศ เถิงอายุเจ้าเข้าเขต 29 ปี๋ เจ้าก็เสด็จลีลาจมใฝ่ในสวนใหญ่อุยยาน ก็ไปพบใส่ราชก๋าน ราชนาก๋านคนเฒ่าสองไม้เต้าไต่เตียวตางอวยอาคางไปก่อนหน้า เจ้าสิทธัตถะก็ขี่รถตวยต๋าม จึงถามนายสารถีดูเล่า ว่าคนถือไม้เต้านั้นจื้อหรือจา สารถีไห้ว่า อันมานี้คือคนเฒ่าแก่ บ่มีใผคนใดเว้นแว่สักคน ก็จักมีต๋นเข้าว่าล่ำจราอยู่คนคน ถัดนั้นมาไปนา หน่อพระหน่อฟ้าภูธรก็ขึ้นรถเตียวจรไปไปนา ก็ปะใส่คนเป๋นเปียธิโรคา ก็เป๋นตุ๊กขาลำบาก เจ้าสิทธัตถะจึงออกปากจะถาม นายสารถีก็ใค่บอกต๋ามมี นกขาว่าอันนี้เป๋นนาคนเป๋นพยาธิโรคา หากเป๋นธรรมดาแต๊ไซร้ บ่เว้นไว้สักผู้ ผู้ญิงจาย บ่มีคนใดเว้นใด จักเจ็บป่วยไข้พยาธิ เมื่อนั้นเจ้าสิทธัตถะคะนิงใจ๋ว่า กูจักหนีหื้อป๊นพยา หมู่พยาธิแล้วก็พรากหนีไป ตี้นั้นสัมหันอาศัยคนต๋ายนอนเหยียดหงาย จัดลาบต๋าเหลืองสาขา สักกะขุ่นขัว มีต๋นตั๋วป่องหนากับป่องใก้ มีหนองไหลหนองควี ซุกซ่อนเล่ตะวันนาสาบสางเหม็นโอเน่า อันนี้แลเล่าเป๋นสันใด นายสารถีไขนกขาว่า อันนี้ซากคนเน่าต๋าย แม้นตั๋วแห่งเฮาก็จักเถิงแก่ความต๋ายอยู่คนคน ตี้นั้นหนอทศพลยามก็เสด็จหนีไปสู่ปราสาทก็ล่ำเปิงเถิง อนิจจังบ่มั่นเตี้ยง ก็เอาเป๋นกรรมฐานไปใจ๊ใจ๊ ยามนั้นนางยโสธรางามแย้ก็บังเกิดได้ยังบุตรผู้นึ่งจื้อเจ้าราหุล ส่วนสิทธัตถะก็มาล่ำเปิงอาใจ๊ใจ๊ ว่าจักเป๋นบ่วงก้องหนองหัวใจ๋ ลวดมีใจ๋หื้ออิ่มหน่าย รัตติยาคืนนั้นยังไปลุง เจ้าจึงไปเรียกเอานายสันตะอำมาตย์หื้อไปหางม้ามาไว้ อย่าจ๊า สันตะอำมาตย์ก็ตันใจ๋ ก็ไปหางเอาม้าตั๋วไว้กั๋นดังกา ยามนั้นสิทธัตถะเจ้าก็เสด็จขึ้นหลังม้าอันมีสันตะอำมาตย์ แก้วองค์อาจแก้วกอดเกาะหางม้าก็เสด็จปากจากปราสาทเมืองอายามาปัจฉิมมาใบอาไกลรุ่งแจ้ง เจ้าก็บ่อาจอะไร ยังราชสัมปัตติตังเมียฮักและลูกน้อยก็ตัดอะไรหมดขาดจุอันอัน จึงไปรอดแห่งห้องเนรัญชราแม่น้ำพระจันทร์เพ็ง 15 ค่ำ เจ้าก็เสด็จลงนั่งอยู่บนฝั่งแม่น้ำ ก็เอาดาบเกี้ยวตัดจะดา เก๊าเกศละเอือเครื่องเปรตเป๋นปราชา แล้วก็ทรงอากาสาย้อมปาด ปอดเป๋นอาสมณะเจ้าดูงาม เครื่องอัฐบริขารพร่ำพร้อม บวชเป๋นสมณะบานจมจื้น เสมอดังหลับตื่นได้เงินหมื่นคำแสน ก็ยังมีในวันนึ่ง เจ้าก็ไปบิณฑบาตในคุ้มพญาพิมพิสาร พญาก็ยินดีอัศจรรย์มากนัก จึงขออาราธนาหื้อขึ้นอยู่เสวยราชย์แตนท้าวพระพุทธเจ้า จึงบ่ฮับเอา ส่วนพญาพิมพิสารจึงไหว้ปฏิญาณว่า ข้าเจ้าได้ทารักพญาแล้ว ขอนิมนต์มาถวายโปรดแก่ผู้ข้าก่อนเต๊อะ เจ้าสิทธัตถะก็อยู่ทุกเวลากระทำบำเพ็ญไปทุกวันค่ำเจ๊า ก็บ่ผ่อนเสียยังข้าวน้ำอาหาร ก็ไปปะใส่อาจ๋ารย์ตังห้า ยามเมื่อหมดดีเขาว่าก็มีความโสมนัสยินดี ก็เข้ามาต้อนฮับเอาปฏิฆา แล้วก็อยู่ปฏิบัติฮักษาอุปัฏฐากบ่ขาด ยามเมื่อเจ้ากระทำทุกรกิริยาก็ได้ลำบาก มีกายะอินทรีย์หมองเหลือง ก็ยังบ่ได้ทารักพญา ส่วนปัญจวัคคีย์ตังห้าก็ปากั๋นหายนาหนีไป ส่วนสิทธัตถะก็บ่ละเปียรนามา มีสมาธิตั้งมั่นบริกรรมบำเพ็ญไปใจ๋ใจ๋ ยามนั้นยังมีเตวดาก็มาต๋ามฮักษาอยู่บ่ขาด เตวดาจึงขอนิมนต์ฉันอาหาร ยามนั้นพระเป๋นเจ้าก็บ่ฮับนิมนต์ เปื้อบ่หื้อได้ขาดตางปฏิบัติ หวังใค่ทารักพญาหั้นแล ยามนั้นพญาอินทร์ต๋นกิ๋นฟ้าสวรรค์ฟากฟ้าก็เสด็จไหว้หน้าลงมา ก็ดีดปิ่นแก้วสามสาย ด้วยอุปมาเปียรอาศัยหัวดีตั้งขึ้น หื้อเข่งปานดังจักขุขาด สมวิสัยหื้อญาณ กว่าเก่าดีเล่าแล้วบ่ปูนฟัง พญาอินทร์ซ้ำมาขึ้นสายก๋าง หื้อเข่งบ่หื้อญาณ มีเสียงม่วนเพราะยิ่งนัก เมื่อนั้นเจ้าสิทธัตถะก็ปาทูในใจ๋เถิงอุปมาเสียงปิ่นอันนั้น เจ้าก็ค่อยปฏิบัติบำเพ็ญไป ตลอดได้ 6 วรรษาก็เสด็จไปสู่แม่น้ำเนรัญชรา ก็ไปนั่งอยู่เก๊าไม้นิโครธโพธิ์สะไหล เถิงเวลารุ่งเจ๊าก็ฮับเอา ยังมาทุปยาตข้าวติ๊บอันนางสุชาดานำมาถวาย หากเป๋นข้าว 49 ก้อน กันว่าเจ้าฉันข้าวแล้ว ก็ฮับเอาถลายคำอันใส่ข้าวมาทุปยาตสลงไปสู่แม่น้ำ ก็ตั้งกำผาถนา ว่ากันกูจักได้ทารักพญาเป๋นพระเจ้าต๋นนึ่งแล้ว ขอหื้อถลายคำลูกนี้ไหลพังขึ้นไป ไปบนฟองน้ำ ยามนั้นถลายคำก็ลวดไหลขึ้นไป แล้วก็จมลงไปซ้อนถลายคำแห่งพระพุทธเจ้าตังหลาย อันได้ลอยไว้แต่ก่อนสามพระองค์ ก็สมดังกำผาถนา บ่กล้าบ่กล้า ยามนั้นเจ้าสิทธัตถะก็เข้าไปสู่เก๊าไม้โพธิรุกขา ก็นั่งอยู่เสพสังภาวนา ยามนั้นโสติญาณพราหมณ์ก็นำเอาหญ้าคาแปดกำมือมาถวาย เจ้าสิทธัตถะก็ฮับเอาว่าไปสู่ปื๊นเก๊าไม้มหาโพธิ์ ก็สถิตนั่งบนหญ้าคาเป๋นอาสนะ ไหว้หน้าไปสู่หนวันออก ตั้งสัจจะอธิษฐานว่า กันเฮาได้ทารักพญาสัพพัญญูตัญญาณ เป๋นพระต๋นแก้วแล้ว ขอหื้อหญ้าคานี้จุ่งบังเกิดได้ก๋ายเป๋นแท่นแก้วอลังก๋าน ยามนั้นหญ้าคานั้นก็บังเกิดขึ้นเป๋นแท่นแก้วหากดูงามหนอ พุทธาก็เสด็จนั่งเหนือแท่นแก้วอาสนะ ก็ตั้งกำสัจจะอธิษฐานใจ๋ ยามใดบ่ตรัสฮู้ยังอริยสัจตังสี่ ฮู้แจ้งตี้ไญยธรรม อาตมาก็จักบ่ลุกจากตี้นี้ไปไหน แล้วก็บำเพ็ญไปใจ๋ใจ๋ ก็ได้ฮู้รอดมรรคญาณในปี๋ละกากาเล่า เดือนวิสาขาทิถีขึ้น 15 ค่ำ พร่ำบริสุทธิ์ขาวผ่องอันแจ้งส่องในอุปาทิ อนาคตปัจจุบันนะ ทะลันลู่รอดมัคคายาน ยามนั้นพญามารต๋นใจ๋ใหญ่ก็มันก็มีใจ๋เกียจกล้าขอโยน ว่าแต้นแก้วอันนี้หากเป๋นของข้าก็เข้ามารบจิงเอา เจ้าสิทธัตถะก็บ่มีใจ๋ไหวหวั่น สมาธิตั้งหน้าตั้งมั่นเตี้ยงดี ก็ร่ำเปิงเถิงปารมีอยู่ใจ๋ใจ๋ อันต๋นได้อุทิศหยาดน้ำไว้เหนือดิน ยามนั้นนางธรณีก็ปรากฏออกมา ลูบเกศาหัวเกล้าหื้อเป๋นน้ำแม่ใหญ่ไหลตกถังตกลงท่วมหมู่มารหื้อแตกม้าง บ่อาจจักตั้งอยู่ได้ก็ลวดหนีไปปัน ก็มีแลเจ้าสิทธัตถะก็ได้อาราธนาสัพพัญญูเป๋นพระพุทธเจ้าแล้ว เจ้าก็ไปสู่อาศัยยังสันตาเจ็ดแห่งครบวัน 40 วัน ยามนั้นยังมีป้อก๊าเกียรติเวียงนา 500 จื้อ ตัมปุสสะภริกาสองคนปี้น้องก็มารอดห้องแล้ว ก็ฮับเอายังเข้าสถูปก้อนสถูปผงมาถวายปู๋จาพระพุทธเจ้า ก็เสวยฉันก็มีแล พระพุทธเจ้าก็จักเดินไปโผดยังปัญจวัคคีย์ตังสี่ ปัญจวัคคีย์ตังห้าก็เตสนาธรรมจักรและอนัตตลักขณสูตร ส่วนปัญจวัคคีย์ก็ลวดได้ตรัสฮู้แจ้งตี้ไญยธรรม ก็ปากั๋นบวชลวดได้เถิงอรหันตา ตัดกิเลส 4000 ตัดตัณหา 108 ได้แล้ว พระพุทธเจ้าซ้ำมาร่ำเปิงหันสัตว์ตังหลาย อันยังข้องอยู่ในสงสารมีหลายประมาณแสนโกฏิ เจ้าจึงมีเมตตาใค่ผายโผดนำสัตว์โลกเข้าสู่นิพพาน จึงจอดเดินออกเตสนาธรรมโผดฝูงสัตว์คนใหญ่น้อยหื้อได้ป๊นจากตุ๊กข์ในสงสาร พ่องได้บวชเป๋นภิกขุภิกขุณี พ่องก็ได้ตั้งอยู่เป๋นอุปาสกะอุปาสิกามวลมาก พระพุทธเจ้าเตสนาสั่งสอนเทวดาและมนุษย์ ตลอดอายุเจ้าได้ 80 ปี มัจจุราชธรรมก็มาคับจับปี้เหลือขนาด พระพุทธเจ้าก็เคิงอาพาธเจ็บไข้มรณา ความมาต๋ายก็มาจวนใส่อิดอ่อนก๋ายา ตี้เข้าไปยังอยู่ไม้บัลลังก์ ตังผู้จักดาไกลเข้าสู่นิพพาน พระพุทธเจ้าก็มีเมตตาอาลัยก่อนแล้วก็เตสนาธรรมอยู่แจ้วๆ หื้อเป๋นตี้แล้วในปางสุดปางซ้อย แล้วก็เสด็จเข้าสู่นิพพานไป ยังเหลือไว้ศาสนาสารูปพร้อมตังสถูปเจดีย์ กับตังธรรม 84,000 ขันธ์ ไว้หื้อปริษัทตังสี่ ตลอดต่อเต้ามาเถิงบัดเดี๋ยว เดี๋ยวนี้บ่อยากจะแล ตุมเห ภวันตา สูต้านตังหลายได้ฟังแล้ว จุ่งปากั๋นกระทำบุญหื้อตาน ฮักษาศีลฟังธรรม เมตตาภาวนา อย่าได้ขาด อย่าได้ประมาท ตังบุญจุ่งกระทำบุญหนุนไปไปนา หลอนได้มั่งปัญจขันธ์ตังห้า ก็จะได้ไปเกิดในตางดี บ่เสียตี้เกิดมาปางเปล่า เยจนา อันว่าบุคคลาญิงจายตังหลายฝูงใดได้เกิดมา ได้หื้อก๋านกระทำบุญฮักษาศีลภาวนาอยู่ใจ๋ๆ ก็จักได้เถิงความสุขในโลกนี้และโลกหน้า บ่อยากจะแลนา อุตตมันตานัง ยอดตานแห่งต๋นอันใดหื้อสา เมื่อได้ตานะธรรมศีลธาตุนี้ก็ดี ก็จักได้สมฤทธิจุประก๋าน ก็จักมีผละอานิสงส์อันกว้างขวางมากนัก บ่อยากจะแลนา นิทธิตากิริยา อันเตสนายังธรรมศีลธาตุ อันย่ออันแคบก็บังคมสมเร็จเสด็จ วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง